팔 아픈데 그 꼭 내가 이래 해야 되나? 내가 해줄게. 말로 갈게는. 네, 고물상에 가가지고 내 고물 좀 주워줄게. 아 머리. 아저씨 뭐해? 오, 잘 되는데. 아닌데 자기가 힘줘서 찢어지는 것 같은데? 아이고 안 되구만. 이 아니구만. 정도면 됐다. 뭐 만들었는데? 이거 네가 어디에 쓰는 물건인고? 나무 그거 쪼개는데 이게 힘든다 했잖아. 그 뭐 날 위해서 만들어 줬다는 그런 얘기를 하고 싶은 거야 지금? 그래. 나는 그런 거 안 필요한데. 여자는 마음을 몰라 아저씨. 아니 이러면 되겠지? 아니 그러니까 그 뭔데 그게? 이거 어. 도끼, 거꾸로 도끼. 이게 이거 불쏘시개 할 때 네가 그 도끼질 하니까 힘들다 했잖아. 잘 모르겠는데. 다 됐다. 용접만 하면 된다. 완제품을 보여줬어요. 어. 안녕하세요. 기다리 동자입니다. 그 난로를 이렇게 떼려면 큰 나무도 필요하지만 이 짜잘한 나무가 있어야 되거든요. 근데 좀 이때까지는 이 도끼 가지고 이렇게 나무를 이제 쪼개고 했는데 조금 불편하더라고요. 이게 따개지긴 따개지는데 이렇게 잘못하면 이거 또 손을 찍을 수도 있고 그래가지고 고물상에 들려가지고 요 작은 요 HBM 동가리 하나 주워왔어. 이렇게 한번 만들어 봤습니다. 이렇게 이게 이제 칼날이니까 이게 위험하다고 제가 이렇게 사용 안 할 때는 이렇게 덮어놓고 이렇게 나무를 또 쪼갤 때는 이렇게 빼놓고 이렇게 하도록 했고요. 이거는 약간 이렇게 경사지도록 철판 쪼가리 이렇게 두 개 돼 가지고 이렇게 그 나무가 짜개지면서 벌어지도록 이렇게 경사를 줬습니다. 뭐 간단하게 만들었는데 괜찮은 것 같아 가지고 이렇게
좀 큰 거 이런 거는 이게 이게 꼭 이 불 붙일 때는 짜잘한 나무가 있어야 됩니다. 이게 없으면 불 붙이기가 상당히 어렵거든요. 그래서 이렇게 한번 만들어 봤는데 근데 쓱하니 뭐 잘 이 도끼 가지고 뭐 이렇게 이거보다는 이게 훨씬 좋습니다. 이건 또 꿀로 들어가야 되네. 아, 그거 쏘면 안 다치겠다. 나 맨날 도끼로 그게 그러니까. 한 번씩 손 찢는데. 이 짜잘한 나무가 있어야 불 붙이기가 좋으니까. 이거 뭐 어려운 거 없고 뭐 간단하니까 이런 거는 또 난로 앞에 하나 있으면 괜찮을 것 같아요. 고물상이 가까이 있는 분들은 한번 만들어 보세요.